तू वाला खाली ওই শালা দুদিনকার ছেলে এখানে আজকে শালাকে জিজ্ঞেস করে ছাড়বো কে এই গোটা রাজ্যটা আমার রে আমাকে কি তোরা ভাবছিস ছোট মোটো ডন শালা শালা দুই দিনকার ছেলে পায়ে নাই জুতা আমাদের দেখছে শালা একটু পরে তো বিছনায় করে দিবে মুত্তা শালা মনে মনে কি ফুতুর করছে দেখবি তুই এখন মেরেই দিব শালাকে এখন गाड़ी स्टार्ट कर चल चप्पल छूट गया हम फर्स्ट स्टार्ट हम फर्स्ट गाड़ी चला चल मारोगे गेलो कुत्ता ये ना अभी मजा आएगा ना भिड़ो मार साला के ছাদের উপর থেকে লিয়ে ওকে ফেলে দে अच्छा बॉस ठीक है कमाल है यार कैसे कैसे लोग रहते हैं यार यहाँ पर चलो तुमको पागल कुत्ते का गाड़ी उठा के ले जाएगा बता रहे हैं हम बहुत दर्द हो